హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మొన్న సండే చక్కగా కుకింగ్ అనమాట. బిర్యానీ కుకింగ్, మటన్, బోటి, ఇలా అన్ని రకాల వంటకాలు చేసుకుని చక్కగా కూల్ క్లైమేట్లో తిన్నాం అనమాట. బిర్యానీ వైట్ రైస్ పక్కన వైట్ రైస్ బాగా స్పెషల్ కేర్ తీసుకుని చాలా టేస్టీగా అన్ని ఐటమ్స్ వాడుతూ మంచి టేస్టీగా చేస్తున్నారు. బిర్యానీ ఉడుకుతుంది, క్లైమేట్ ఫుల్ వాన పడుతుంది, లోపల వేడివేడిగా వంటకాలు వండుకుంటున్నాం. బయట వాన, లోపల కుకింగ్. బోటి కూరది. చికెన్కి మసాలా రెడీ చేస్తున్నారు, మటన్కి మసాలా రెడీ చేయొచ్చు. నెక్స్ట్ చక్కగా వేపుకుంటున్నారు. చక్కగా అందరూ ఊర్లో ఒక 30 మెంబర్స్ అలా కుర్రోళ్ళు వచ్చారు. సరదాగా నాటుకోళ్ళు ఎప్పుడన్నా కావాల్సి వస్తే కటింగ్ ఈటింగ్ నీట్గా ఉంటుంది అనమాట. బోటిలోకి మటన్ గ్రేవీ తీసి బోటి టేస్ట్ కోసం ట్రై చేశారు. మటన్ గుమ్గుమ్లాడే వాసన వస్తుంది. బోటి ఫ్రై, బోటిని చక్కగా ఫస్ట్ ఉడకబెట్టాము, తర్వాత బోటి ఫ్రైకి మూకిట్లో బోటిని వేయించుకున్నారు. సీనియర్స్ ఆధ్వర్యంలో యూత్ వంట నేర్చుకుంటూ యూత్ తింటున్నారనమాట. ఇట్స్ నైస్. టేస్ట్ మాత్రం చంపేసింది ఫ్రెండ్స్. తిన్నాం కదా, ఎక్సలెంట్ అనమాట. ఇక్కడ ఆల్రెడీ తలకాయ కాళ్ళు చికెన్ అది ఆల్రెడీ రెడీ అయిపోయింది. ఇవేమో తలకాయ కాళ్ళు అనమాట. అసలు ఎక్సలెంట్ అనమాట. ఏ ఐటెంకి మనం ఇలా చిన్న ఇది కూడా పెట్టలేము అనమాట. అంత నీట్గా చేశారు. బోటి అయితే అసలు అబ్బా, నా లైఫ్లో నేను ఎప్పుడు తినలేదు అలాంటిది. నైస్. చక్కగా పెద్దవాళ్ళు కూడా ఎంజాయ్ చేస్తూ, ఏముంది విలేజ్లో పనులేం లేవు, చక్కగా ఎంజాయ్ చేస్తున్నారు అందరూ నీట్గా. ఏజ్ డిఫరెన్స్ లేకుండా చిన్న పెద్ద అందరూ కలిసి కలుపుకొలుతనంగా నీట్గా వండుకుంటూ తింటాం అనమాట. సరదాగా ఈ టైంలో ఏం చేస్తామండి, ఎప్పుడు ఫోన్లు ఇవేనా, లైఫ్లో అన్నీ ఉండాలి అని ఇది కూడా ట్రై చేస్తాం. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. తినేది వీడియో పెట్టలేదు. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఉదయ్ చందు వ్లాగ్స్.